안녕. 2021년 9월 살랑살랑 가을바람이 불기 시작할 때예요. 우리 집 귀염둥이 누리의 평온하고 행복한 시골 일상을 들려줄게요. 누리가 우리에게 주는 행복이 얼마나 큰지 한번 보실래요? 우와, 여기 좀 봐요. 잠시 2층 텃밭 구경 가려고요. 계단을 한 칸 한 칸 올라가면 뭐가 나올까? 정말 궁금해요. 히히, 고추들이 대롱대롱 매달려 있어요. 햇빛을 듬뿍 받아서 정말 튼튼해 보이죠? 우리 텃밭은 보물창고 같아요. 소파 위에서도 차를 타고 가는 중에도 우리 누리는 쿨쿨 잠이 들었어요. 엄마랑 아빠랑 있으면 꿈나라에서 VIP 초대장을 후딱 보내나 봐요. 여기도 꿈, 저기도 꿈, 누리는 잠꾸러기인가 봐요. 폭신폭신한 꽃무늬 이불 속이 세상에서 제일 좋은가 보네요. 아빠 목소리가 들리나 봐요. 누리가 아주 잠깐 눈을 떴어요. 아빠가 오는 건 귀신같이 안다니까요. 누리가 말해요. 아빠야, 이제 들어왔어요? 라고요. 아빠를 보는 누리의 눈이 반짝반짝 빛나고 있어요. 이제 꿈나라에서 탈출. 아빠랑 재미나게 놀 준비가 다 됐나 봐요. 누리야, 우리 신나게 뛰어놀까? 으라차차, 기지개를 크게 켜고 놀 준비 완료. 누리와 함께 있으면 모든 슬픔이 다 사라져요. 고마워, 우리 딸 누리야. 오늘도 행복하자. 이제부터 너의 사랑하는 아빠가 아주 즐겁게 같이 놀아줄게.